我欲一心稱謝耶和華，我欲傳揚你一切奇妙的作為。我欲因你歡喜快樂，至懸者啊，我欲歌頌你的名。我的仇敵轉身退去的時陣，𪜶一見你的面就跋倒滅亡。因為你已經為我伸冤，為我辯屈，你坐佇寶座頂，按公義審判。你捌斥責外邦，你捌滅絕惡人，你捌塗抹𪜶的名，直到永永遠遠。仇敵到了盡步，𪜶被毀壞，直到永遠。你拆毀𪜶的城邑，連𪜶的名號攏歸佇無有。惟耶和華坐佇為王，直到永遠。伊已經為審判設擺伊的寶座，伊欲按公義審判世界，按正直判斷萬民。耶和華閣欲共受欺壓的人做懸台，佇患難的時陣做懸台。耶和華，熟似你名的人欲倚靠你，因為你無有離棄揣求你的人。應當歌頌佇錫安的耶和華，將伊所行的傳揚佇眾民中。因為彼追討流人血之罪的，伊紀念受屈的人，無袂記得困苦人的哀求。耶和華，你是對死門共我提拔出來，求你憐憫我，看彼恨我的人所加予我的苦難，好叫我述講你一切的美德。我必佇錫安城的門，因你的救恩歡樂。外邦人陷佇家己所掘的坑中，𪜶的跤佇家己按設的網羅內顛牢了。耶和華已經共家己顯明了，伊已經施行審判，惡人被家己手所做的顛牢了。惡人就是袂記得上帝的外邦人，攏必歸到陰間。強犯人必無永遠被袂記得，困苦人的指望必無永遠落空。耶和華，求你起來，不容人得勝，願外邦人佇你面頭前受審判。耶和華，求你予外邦人恐懼，願𪜶知影家己不過是人。